যখন দুর্গা পূজা অইছে, আমরার মুসলমান ভাই অকল আছইন, বুলে আমার ফ্রেন্ড দাওয়াত দিছে, দাওয়াত দিছে, আপনে যাওয়ার বাদে যেটা আপনারে যুদি কুনু প্রাণীর গোস্ত খাওয়ায়, বুলে না বা ছাগলর গোস্ত খাওয়াইছে, অসুবিধা কিতা? পূজার সময় যতটায় জবো করে, আল্লাহ ছাড়া অইন্যর নামে উৎসর্গ করিয়া জবো করছে। আপনে যে খাইছইন শুকরর গোস্ত যেমরা হারাম, অকটা খাইয়া আইছইন, অগু আপনার লাগি মলা হারাম। আল্লাহ রাব্বুল আলামিনে ফরমাইন, "হুররিমাত আলাইকুমুল মাইতা", তুমার তানর লাগি মৃত জিনিস হারাম করা অইছে, যেটা মরি গেছে, ইটা তুমার তানর লাগি হারাম করা অইছে। ওয়াদ্দাম, আর রক্ত খাওয়া তুমার তানর লাগি হারাম। একটা খবিস অকল আছইন, দেবা আত কাটিছে বেটায়, রক্ত অনো মুখ লাগাইয়া খাইলায়, নাউজুবিল্লাহ। ওয়া লাহমাল খিনজির, আর শুকরর গোস্ত খাওয়া তুমার লাগি হারাম। ওয়ামা উহিল্লা লিগাইরিল্লাহি বিহ, আর আল্লাহ ছাড়া কেউরর নামে যুদি কুন্তা জবো করা অয়, ইটা তুমার তানর লাগি হারাম। তারে খাওয়াইতা পারতা নায় প্রকাশ্যে, কিন্তু আপনে খাইলাইন, দিমাগ নাই। তারা পূজার কুন্তা মুসলমানর ঘর তনে নিতো নায় নায়, কিন্তু মুসলমানে ইফতার করে, সারা দিন রোজা রাখছে, আর বাদে হিন্দুর ঘর তনে আনিয়া কয়, হিন্দু কারিগর ছাড়া মিষ্টি ঠিক অয় না, অন তনে আনিয়া হে খায়। খাওয়া হারাম আমি কইছি না, কারণ মিষ্টিটা ইটা কুনু প্রাণী নায়, একটা প্রসাধনী একজনে বানাইছে, আর বানাইছেও মনো করলে ইয়া ফতোয়া এক জিনিস আর তাকওয়া এক জিনিস। তারা আপনারে হের রাম কইয়া বার করি দিবো ঘর তনে, কিন্তু আপনে, আপনার ঘিন্না লাগে না। অথচ আল্লায় কইছইন, "ইন্নামাল মুশরিকুনা নাজাস", যেরা আমার আল্লাহর লগে শরিক করে, ইতা সারা নাপাক।